อ จับนี่ ซดกินก่อน ยอกิน แซ่บบ่ ฮะ แซ่บบ่ โอ้ย มีแฮงเลย มีแฮงบ่ สิกินกับข้าว แซ่บบ่นี่ หวานบ่ ถูกใจ บ้านมันหนาวแบบนี้ บ้านคนมันอึดได้บ่ แม่นอยู่ โอ้ย อึดได้ นี่ๆๆ พี่น้องเนาะ เดียวจังได๋ บ้านโคก เซาเมื่อยก่อนเพิ่นว่า เซาเมื่อยก่อนบ่ลุง อู้ ไปได้น้ำมันแพงบ่ โอ้ย น้ำมันแพง แก้วละ 50 พันบ่ น้ำมือน้ำแพง เออ ว่าสิย่างเอา เออ นี่แหละพี่น้อง มันใกล้จะย่างเอาพุ้นละ มัน ขุดแล้วก็แช่น้ำไว้ มันแข็งแฮง เอฟซีว่า ชาวนาก็ฮ้อนคือกัน มันแดดต่างแดดได๋ แดดเดือน 4 เดือน 5 มันต่างแดดยามนาได๋ เนาะ แดดเดือน 5 นี่ต่างยามนาเด้อ แดดนี่ฮะ เป็นเดือนที่ฮ้อนที่สุดอะเดือนนี้ มีแต่ว่ามื้ออื่นนะพี่น้องเนาะ มื้ออื่นพุ้นจังได้เท มื้อฮือพุ้นจังยอ บาดนี้เปลี่ยนใจแล้ว มันบ่แล้ว มันฮ้อน ใจเย็นๆ เด้อพี่น้องเนาะ เอาไปเลย พื้นที่เฮือนนั่นน่ะ ไปได้ มันกว้างเลย หน้าบ้านก็ยังอยู่ประมาณหลายเมตรเติบแล้วพุ้น ตอนนี้มันอยู่นี่เด้อ เอาเงินให้ลุงซื้อน้ำมันรถก่อน เอามื้อนี้เนาะ น้ำมันแพงแฮง เลยสิให้เงินเพิ่นซื้อน้ำมันรถ เอ้า ไปปั่นกันเด้อ ผู้ละลิตรเด้นี่เนาะ เงินผู้หลักผู้ใหญ่เพิ่นเด้นี่ โอ้ย สู้บ่ไหวเนาะ น้ำมัน สู้บ่ไหว ขี่มานำกันเด้อบัดนี้ ไปได้คือบ่ขี่มานำกัน บ่แล้ว อยากเมือคนละทางนี่แหละ ฮะ บ่ได้เมือนำกัน เพิ่นมีทางเมือต่างหากบ่เด้นี่ โอ้ เมือแว่ก็แว่แล้ว โอ้ย มื้อนี้เพิ่นมาคนละเทื่อ พี่น้องเพิ่นก็เลยขี่รถคนละคัน คนละทาง มาคนละเทื่อ ว่าซั่นซะ มาเช้ามาสวย มาต่อกันก็ ขี่นำกันเนาะ เบิดเงินเลย ต้องมานำกันบาดนี่ จะบ่เปลือง มาคนละเทื่อ เราไปทางไหนเนาะ บ่าวลี่ก็สิได้ออกไปข้างนอกก่อนบาดนี้ อันนี้มันบ่เป็น อันนี้ เอาเลย บ่แล้วมื้อนี้ มื้ออื่นพุ้นล่ะจังสิได้เทไว้ มื้อฮือนี่สิยอ มื้อฮือนี่เฮาต้องได้ยอทุกเสาเนาะ มื้ออื่นคันได้ยอมันได้ยอหน่อยเสา ว่าคันได้เอาคนมาแล้วเฮาอยากยอให้มันแล้วเลยนะ เสา พี่น้องเอ้ยเนาะ เอ้า เดี๋ยวบ่าวลี่สิขอตัวไปหาแม่เฒ่าเสวยก่อนบัดนี้ฮะ ฝากติดตามบ่าวโอลิแหน่เด้อพี่น้องเบิดสุผู้สุคน มาเปิดภาพขึ้นมาก็อยู่เฮือนเฒ่าเสวยพี้ละพี่น้องเอ้ย ซื้อน้ำหวานมาให้เพิ่นเนาะ อู้ ฮ้อน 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 โอ้ย พี่น้องเอ้ยเนาะนี่ หลังจากที่เอาเงินให้ช่างแล้วก็ซื้อน้ำหวานให้เฒ่าเสวยพี่น้องเอ้ยเนาะ มันแฮงเด้ อากาศบ่ได้เว้าเลย เดือน 4 เดือน 5 นุ่งเสื้อแล้ว อัดนมอัดจูเด้อ อัดนมอัดจูแน่ อัดอีหยัง อัดนม อัดนมใส่ นม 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 นมกระป๋องสิ สบายดีพี่น้อง สบายดีเด้อพี่น้อง ทักทายสบายดีพี่น้องเบิดสุผู้สุคน เบิดสุหม่องสุบ่อนพี่น้องเอ้ยเนาะ มื้อนี้บ่าวลี่อยู่ที่อันเฮือนแม่เฒ่าเสวยพี่น้อง หลังจากที่เฮามอบเงินให้ช่างนะคนละ 50 ปกตินะเฮาสิเติมเงินให้ เติมน้ำมันให้นะ 50 พัน สองคนนะ มื้อนี้เฮาให้ผู้ละ 50 พี่น้อง ราคาน้ำมันก็แพงขึ้น แล้วก็เลย มื้อบางเทื่อก็ลิตรหนึ่งสองคน บางเทื่อก็สองคนต่อผู้ละลิตร ไปนี่นะพี่น้องเนาะ เฮาก็ให้เพิ่นเนาะ ต้องบอกเลยว่า บ่าวลี่สิอธิบายแบบนี้ ในการเติมน้ำมันให้ช่างนี่ แม่นอยู่พี่น้องว่าเฮาจ้างเพิ่น แต่ว่าเพิ่นบ่มีเงินสู้แล้วกับน้ำมันหั้นนะ คันเฮาบ่เติมให้นะ เอาเนาะ ต้องเข้าใจเด้ เอฟซีก็ได้พี่น้องเอ้ย เฮาก็สิได้บอกลาผู้หลักผู้ใหญ่เพิ่นแล้วได้ ตัวนี้นะพี่น้องเอ้ยเนาะ เฮาบ่ได้ลักเฮ็ดแบบเฮ็ดไปทั่วทีปเนาะ คันว่าเพิ่นว่าบ่ไหวเด้อ คันถ้าผู้หลักผู้ใหญ่เพิ่นว่าบ่ไหวเด้อ คันให้อันค่าน้ำมันช่างนี่ บ่าวลิก็สิปรึกษาเพิ่นอีกทีหนึ่ง นี่บ่าวลิใส่มือก่อนเด้อ แป๊บหนึ่งพี่น้อง อ้าว อีกแล้ว เป็นหยังวะ โอ้ บ่ได้ ใส่บ่ได้ครับ ถอดแล้วใส่บ่ได้ มื้อนี้นะพี่น้องเนาะ บ่าวลินะเข้ามาหาแม่เฒ่าเสวย ซื้อน้ำหวานมาฝากลาว แล้วก็สิมาถามลาวเรื่องอัน สิ้นเสื้อลาวนี่พี่น้อง ลาวมักสีหยังหั้นนะ ลาวอยากได้สิ้นแบบใด อันสิซื้อสิ้นแล้วก็เสื้อผ้าแพร ผู้ใหญ่บอกให้ซื้อ แล้วก็เสื้อแอวเนาะพี่น้อง จักสิได้ช่ำใดพี่น้องเนาะ เพราะว่ามีทั้งแม่ตู้สมนัส ครอบครัวเพิ่นเนาะ ครอบครัวแม่ตู้สมนัส ชัยนารีนี่ เพิ่นฝากเงินมาพี่น้อง 50 เหรียญ แล้วก็มีครอบครัวแม่ตู้เฮือง ดาราคำ เพิ่นก็ฝากมา 50 เหรียญ รวมแล้วนะเงิน 2 ล้านนะพี่น้องเนาะ เพิ่นละฝากมาให้บ่าวลิซื้อแนวอยู่แนวกิน ซื้อเสื้อผ้าหน้าแพร ซื้อน้ำซื้อใน ซื้อหลายอันหลายอย่างหั้นนะ บ่าวลิเนี่ยสิซื้อเสื้อซื้อแพรก่อนเนาะ ว่ามันสิเบิดเท่าใด เพราะว่าสิ้นหั้นนะ สิ้นนี่เฮาสิซื้อสิ้นแบบสิ้นอันตัวแพงๆ แน่หั้นนะ ของดีแน่ เพราะว่าทางผู้ใหญ่เพิ่นอยากได้ของดีแน่ล่ะ เพื่อ ว่าง่ายๆ ซะพี่น้อง สมมุติว่าล้มหายตายจากไปล่ะ เอาไปนำ ไปนุ่งนำ ว่าซั่นซะ เพิ่นว่าจั่งซั้นเนาะพี่น้องเนาะ แล้วอยากได้เสื้อแอวพร้อม เสื้อพร้อม เสื้อมักกะแล่งพร้อม ถือว่าถ้าเงินเหลือจากส่งเสื้อ เพิ่นละให้ซื้อแนวอยู่แนวกิน เป็นปูปลาหน้าเหนียว ปูปลากวากุ้งบ่ หรือว่าเป็นน้ำในเนาะ มาไว้ให้เพิ่นกินหั้นนะ หรือว่าเป็นโอวัลตินบ่ มาไว้สู่ส่งเพิ่นกินหั้นนะพี่น้องเนาะ อันนี้ก็บ่าวลิต้องขอขอบบุญขอบคุณทางครอบครัวแม่ตู้สมนัส ชัยนารีเด้อ แล้วก็แม่ตู้เฮือง ดาราคำเนาะ เพิ่นก็เคยซอยบ่าวลิอยู่ตลอดได้ตะกี้พี่น้องเนาะ แล้วก็เพิ่นมักซอยวัดซอยวาหลายอย่างเนาะพี่น้องเนาะ เอ้า จั่งใดก็ขอให้เพิ่นอยู่ดีมีแฮง ความเจ็บอย่าสิได้ ความไข้อย่าสิมีเด้อแม่เด้อ ทั้งสองครอบครัวทั้งสองท่าน จั่งใดก็ความเจ็บอย่าได้ ความไข้อย่าสิมีเนาะ มื้อนี้บ่าวลิก็สิมาถามเพิ่นก่อนเนาะ ต่างมาเยี่ยมแล้วก็ต่างซื้อน้ำหวานมาให้พี่น้อง กายมาทางนี้ แล้วก็สิเลยไปพุ้น สิไปบ้านป้าวอนป้าแต๋วเนาะ หลังจากที่เฮาแล้วภารกิจกับบ้านน้องแต บ้านน้องแตนี่คาดว่าเฮาสิบ่ได้ย่อมื้ออื่นนี่ มันน่าจะเป็นมื้อฮือ เป็นได้จั่งว่าซั่นพี่น้อง ขุดขุมบ่แล้ว แล้วก็เทบ่แล้ว เพราะว่ามันอากาศเดือน 4 เดือน 5 นี่ บ่าวลิสิบอกเลย อากาศนี่โคตรร้อน ร้อนเป็นตาร้อนเลย ร้อนอีหลีอีหลอเนาะ แบบว่าเที่ยวเฮ็ดเที่ยวกะห่ม เที่ยวเฮ็ดเที่ยวกะห่ม ก็บ่ติเพิ่นใดช่างนะพี่น้องเอ้ย บ่าวลิก็ลองเฮ็ดเบิ่งละ ร้อนอีหลี บ่าวลิเว้าโลด แม่นอยู่ว่าชาวไร่ชาวนาน่ะ ก็คือสู้ได้นะ เอฟซีเพิ่นสิว่าสิ แดดตอนเฮ็ดนานี่กับแดดตอนนี้มันต่างกันได๋พี่น้องเอ้ย แดด ความร้อนนะ บ่าวลิเคยดำนาเด้อ บ่าวลินะ แล้วก็ช่าง ทีมงานช่างเขาก็เคยดำนา เป็นชาวไร่ชาวนาคือกัน บ่ได้ติแดดติอันนั้นดอก อันนี้นะบ่ต้องห่วงว่าเพิ่นสิเฮ็ดขี้แบะขี้หยัง เพราะว่าเพิ่นเฮ็ดเป็นเหมาเลยเนาะ เพิ่นบ่ได้เฮ็ดกินงานวันใดพี่น้องเอ้ย ต้องเข้าใจ เพิ่นแฮงอยากแล้วเนาะ ต้องเข้าใจช่างนำ อันนี้ก็ได้ มันร้อนเนาะพี่น้องเนาะ เอ้า ฝากเอฟซีไว้นำ อันนี้ก็ได้ ถ้าผิดพลาดประการใดก็ขอโทษขออภัยทางพี่น้องเอฟซี และกับผู้หลักผู้ใหญ่เด้อเนาะ บ่าวลิสิไปจอบแม่เฒ่าก่อน ไปพี่น้อง อ๋อ วานนี้ก็มาจอบ มื้อนี้ก็มาจอบ พี่น้อง มาจอบลาวแหละ ลาวเป็นคนบ่มีไผ ยังมีแฮงได้เด้น่ะ ข้าวยา เอื้อยจุลี่ฝากเงินมาให้ข้าวยา อันนี้นะพี่น้องเอ้ยเนาะ นี่ นี่เลยซักยาได้เข็มหนึ่ง ซักแล้วบ่ แล้วเมื่อไหร่ ไผล่ะ เอ้า ไผซักให้ ซักผ้า ท่านหมอบ่ เออ ท่านหมอ ลุกมา ลุกมา สบายดีก่อน ซักได้ไข้ ซักหลายคนนะ ลุกมาก่อน ลุกได้บ่ อะไรอะไร สบายดีเด้อติ ข่อยมานี่ โอ้ย เขาก่อน ตั้งใจก่อน ฉันบ่สบายดี ข่อยบ่อยากมาเลย โอ้ย สบายดีนะแม่ เขาก่อน นั่งดีๆ ก่อน ข่อยมาแล้วต้องสบายดีแม่ บ่แม่นว่าให้สบายดีข้อยได้ ให้สบายดีผู้หลักผู้ใหญ่ แล้วก็เอฟซีในกล้อง เออ ข้อยน่ะบ่สบายดีก็ได้ ด้วยตัวข้อยเองนั่น สบายดี ผู้แม่ผู้บ้าน ผู้อยู่เมืองนอกเมืองนา ให้อยู่ดีมีแฮงเด้อ นี่ๆๆ ข้อยซื้อแนวน้ำหวานมาสู่กินนี่ เอา เย็นท้องนี่ฮะ เออ ให้อยู่ดีมีแฮง อยากน้ำหวานนี่หว่า กินบ่สิแกนี่ แกะนี่ นี่เลยแกะเอง ข้อยสิกินอันหนึ่ง เจ้ากินสองอันเด้อ เจ้ากินอันหนึ่งแล้วข้อยแช่ตู้เย็นไว้ให้เจ้า ก็ข้อยซื้อมาสามอันเพื่อข้อยหนึ่ง ข้อยฮ้อนแฮง ข้อยก็สิกินคือกัน กินคือกันเนาะ เอ้า ฮ้อนเนาะ ข้อยก็ได้ เดี๋ยวบ่ฮ้อน อู้ ฮ้อนอีหลีมื้อนี้ มื้อวานนี่บ่ฮ้อนส่ำนี้ มันเชี่ยวกระเดียกกระโดดเนาะ สองเทื่ออาบน้ำให้มัน พอดีตัว อาบอีนั่นก็มาตักใส่ เมื่อกี้ เมื่อกี้นี่ จับเอา จับเอาดีๆ เออ จับดี ซดกินก่อน น้องกิน แซ่บบ่ ฮะ แซ่บบ่ โอ้ย มีแฮงเลย มีแฮงบ่ สิกินกับข้าว แซ่บบ่นี่ หวานบ่ ถูกใจบ่นี่ เอาข้าวมากินก่อน เออ สิกินกับข้าว ถามว่าให้ไหมครับ เขาหุงมาแต่ใช้แต่ไฟหุงมาให้ หุงแต่วัน ฮะ เขาหุงแต่วันนี่แหละ เขาหุงไผแล้ว หุงเจ้าเลย บ่บูดบ่ ได้น้ำหวานมากินกับข้าว เอาบ่วงนี่ บ่วงซดในหั่นนี่ เอาบ่วงซดกินตอนมัน กินโลดตอนมันก็ได้ บ่ผิดดอก มันเย็น แซ่บบ่ เห็นแล้วบ่บาดนี่ ข้อยสิกินอันหนึ่ง ข้อยสิจ่งไว้เจ้าอันหนึ่งเด้อ มีเหลือสองอันพี่น้อง เบาหลี ซื้อ เขาหุงเจ้าแต่วัน แซ่บบ่ เออ ให้เฮ็ดให้บ่ เฮ็ดก็บ่ได้ ฮะ นั่งก็บ่ได้ งอง่ายงอง่ายอยู่ ให้นักไปมื้อหน้า โอ้ย ข้อยสิใส่ตู้เย็นไว้ตัวนี้ กินตัวเดียวนั้น แค่นี้เบิดหั่นก็ได้ อันละ 15 บ่ได้นี่ อันละ 15,000 นี่ฮะ อันนี้แหละ คือแพงๆ จ้ะ 15 ก็เท่าไหร่อะ 45 สามอันนี่ บ่แพงจะได้มันหวานเนาะ สองคือ หาอันละ 5,000 10,000 บ่มีดอกเดี๋ยวนี้ฮะ เจ้าฮู้บ่น้ำมันราคาเท่าไหร่ลิตรหนึ่งเดี๋ยวนี้ จักแล้ว 45,000 ลิตรหนึ่ง แต่เจ้าจื้อได้ตอนเจ้าหันนะเท่าไหร่ฮะ 10 ปลายพันเนาะ ก็บ่เคยซื้อน้ำมัน บ่มีรถบ่มีลา หวานเนาะนี่เนาะ แม่เฒ่าเนาะ แซ่บเนาะ ถามข้อยก็ถามหมู่เขาเจ้า เขาเจ้าแล้วบ่รู้จักราคา ทั้งที่ถามนี่ กินข้าวเกินบ่จังถาม ถามมา กินข้าวก่อนเด้ เดี๋ยวกินแลงอีกข้าวนะ กินแลงอีก บ่เปลืองดอก อยากได้อยู่บ่สิ้นงาม งามจ้ะ อยากได้บ่สิ้นงาม งามดีบ่ เอาบ่ สิซื้อสิ้นงามมาให้ อยากได้สีหยังล่ะ อยาก อยาก เอาสีแดงเนาะ บ่ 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 หยังค่ะ สีฟ้าบ่ สีดำบ่ ซื้อสิ้นแต้มบ่ จักแต้มบ่แต้มแล้ว แน่ เอาสีหยังบอกสีมาก่อน ซื้อมาให้ คือเลยซื้อเสื้อให้ เสื้อกะแล่งบ่ ซื้อเสื้อพร้อม เสื้อก็สิซื้อ เสื้อสองโต สองโต คำที่เนี่ย ที่แจ้มันเนี่ย วางให้สงกรานต์เขามาให้ผู้ละผืน ผู้ละผืน ผู้ละผืนยังอยู่ นั่นนี่ นุ่งอยู่กับมึง เอาไป เอามา เอาสีหยังบอกสีไป เขาบ่จักสี เขาบ่จักแนวงาม หรือว่าให้ข้อยซื้อมาให้โลดบ่ เพื่องามไปได้ โอ้ เดี๋ยวก็เป็นซื้อสิ้นเนาะ เพิ่นให้ซื้อสิ้นให้บ่ แม่น เสื้อก็หาเสื้อแขนยาวงามๆ สิ้นซื้อมาแล้วต้องไปตัด บ่มีบ่คนตัดในบ้านนี่ บ่เฮ็ดลงเลย หยิบเลยโลด ฮะ บ่เฮ็ดขอบ่ หยิบหัวไปเลย เจ้าสิเล็มเอา ซื้อแต่แอวมากหยิบเอา ได้แล้วบัดนี้ เขาบ่อยากได้ขออัน มันกินทางเดียว บ่อยากได้ บ่อยากได้กินทางเดียว มีแต่ว่า อยากไปทางใดก็ได้ เนี่ย เป็นไปทางใดก็ได้ เป็นทางใดก็ได้ อันนี้นุ่งทางเดียวเด้อขาด เห็นเขานุ่งหลายคนเลย เออ เจ้าอยากเหน็บเอาซื่อเนาะ แบบนี้เนาะ แบบสิ้นตรงนี่เนาะ เหน็บมาคือสิ้นอันนี้แหละ ชื่อสิ้นมีตีนบ่ ว่าชื่อสิ้นมีตีนเอาบ่ สิ้นนี้ยังอยากจะถาม มีตีนบ่ มักสิ้นมีตีนบ่ มีตีนงาม ๆ สิเอาสีหยังเล่า สีหยังแล้วไปจัก เออ สีหยังแล้วแต่ข้อยเด้อ ถ้าเด้อ ข้อยสิซื้อสิ้นสีผู้เฒ่าให้ เออ เบิ่งเด้อ เสื้อก็เสื้อ ผัวกับเสื้อ เสื้อมันก็แรงว่าสิแล้ว เออ กินแมลงเขาอะไร กินทำไม กินให้เบิดได้นั่นน่ะ แกได้ต้องกินให้เบิด แกแล้วต้องกินให้เบิดเด้อ แซ่บบ่ คืนนี้นายเฒ่ามานอนนำ น้องข้อยนี่ติ ก็แซ่บ ไผสิบ่แซ่บ ซื้อมาโลด อัน บักใจว่า เฮ้ย เฮม เอาบ่ ข้าวปุ้นบ่ บ่อยาก ของหวานเด้ บ่มี เนี่ย คนมาขายเครื่องบ่ เออ ลูกค้า โอ้ย เบิดเลยแหละ เขาก็หยอก กิน ชดกินแล้วเด้อนะ มันเย็นท้องเด้อ มันเป็นยาพร้อมได้ บ่ได้แม่นได้ว่าขนมหวานซื่อ เรียกคือวุ่นบ่ ดำๆ นะ เฉาก๊วย มันเป็นรสเฉาก๊วยแหละ มันเป็นเย็นท้อง ก้อนเฉาก๊วย เวลาเฮากินยามร้อนน่ะ มันสิเย็นท้องเฮานะ มันเป็นยาพร้อม หวานๆ มันๆ เนาะ ชดกินได้นะมันนะ อามามื้ออื่นก็ตามเรื่องแกชื่อเอาไก่เด้อ เฮาหมักไก่ มาเฮาสิต้มใส่ข้าวเจ้า มาเลี้ยง มากิน อ้าว ไก่จะได้เนาะ ไก่ตลาดฮะ ผู้ใดสิต้มให้เจ้า อ้าว หรือว่าซื้อตัวกับมันเข้าครัวแล้วเหรอ เอามาใส่ตู้เย็นไว้บ่ เออ ไว้ให้เจ้าอะ เข้าครัวแล้วไว้ใส่ตู้เย็นไว้ อยากกินก็เอิ้นลูกเอิ้นหลานมาผักให้ โอ้ เออ ได้ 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 ได้บ่ อยากได้ซั่นแหละ ฮ้อน ฮ้อน ข่อยผัด มื้ออื่นพุ้นแหละ มื้ออื่น บ่มื้ออื่นก็มื้อฮือเด้อ สองมื้อนี้แหละ ข่อยสิซื้อสิ้นเสื้อมาให้เจ้านะ เพื่อซื้อแล้วมาให้เขาหยิบอีกเด้ บ้านเจ้าบัดเขาบ่หยิบ มีแต่บ้านข่อย ผู้ใหญ่ฝากเงินมาซื้อให้เจ้า น้ำพร้อมมาไว้ให้กิน น้ำขวดน้อยคือข่อยซื้อแต่เก่า นี่ยังอยู่ เออ เถอะครูบา นี่ ทำอยากเอาเลย เอาแบบนี้เด้อ เอาลายๆ นี่เนาะ สีนี่เด้อ เขาอยากได้ สีฟ้าเนาะ เออ สีนี่ สีฟ้ากับสีอันผู้เฒ่านะ ข่อยสิเลือกให้ดอก เจ้าผู้เฒ่านี่ แม่น ข่อยสิเลือกให้เจ้าเด้อ เออ เอาสีผู้เฒ่าสิเด้อ แม่น เสื้อกะแล่งนี่เด้ เอาจักโต เสื้อกะแล่งน่ะ เอาสามโต สองโตสามโตนี่เนาะ เสื้อแขนยาวก็เอาตัวหนึ่งเนาะ เสื้ออันเวลาเฮานุ่งไปบุญไปหยังหั่นนะ เสื้อตัดบ่ เสื้อห่ม ธรรมดานี่แหละเนาะ คือเขาห้อยไว้ใส่กั้งหั่นเด้ เขาสิฮู้บ่ว่าเจ้านุ่งส่ำใด เอา เขาก็ตัดเบิ่งคนก็ได้แล้ววะ เอาสิเบิ่งจั่งใด เจ้าบ่ได้ไปนำ จักสิได้ บ่ ข่อยซื้อตัวเขาตัดแล้วหั่นล่ะ กะว่าพอดีข่อยก็เอาโลด นี่ เอาคือกันกับ เอาถือคือกันเด้อ มานุ่งบัด ว่าผู้ให้แพงไปอันนั้นเด้ ไปเอาบุญ เอาแบบ เสื้อแบบนี้ก็ได้นี่ ข่อยก็บ่แม่นสิต้นเนาะ อันใหญ่ เออ สิเอาจำนี้ล่ะ เอาจำนี้เด้อ เอาสีนี้เนาะ เออ เอาสีนี้แหละ โอเค โอเค ข่อยสิชวนเมียข่อยไปหาซื้อ กับแพเด้อ เอาบ่แพ แพขนุยนะ แพคน ผ้าขนหนู ผ้าขนหนูน่ะที่นี่หนึ่ง แพพายเด้บ่ เอาบ่แพพายนะ ข่อยมีแหละ มีอันหนึ่ง บ่เอาติ อยากเอาก็เอา มาซื้อมาใส่ชุดกันนะ ว่าเพิ่นให้บัดบ่เห็นแล้วเขานุ่งใส่ให้หั้นนะ เออ พอให้เขาปะไว้ให้แล้วไปนุ่งอยู่อันเมืองใหม่ เออ นั่นแหละผู้ใหญ่เพิ่นบอกนะ ผู้ใหญ่เพิ่นบอกว่าจักหน่อยล้มหายตายจากไปแล้วพอได้ถือไปนุ่งนำ เออ พอได้นุ่งตัวงามเพิ่นว่านะ เออ ตัวงามอันนี้แหละ บาดเจ้าหันแล้ว สมมุติเจ้าหันแล้วข้อยสิให้เจ้านุ่งเลย ถ่ายรูปให้เพิ่นเบิ่ง เออ คันเจ้าบ่หันไปนี่เจ้านุ่ง ลุกนุ่งยังบ่ทันได้แถมนี้ โอ้ย แล้ว แซ่บอยู่บ่กินน้ำหวานน่ะ กินกับข้าวให้ มัน ซดได้แม่ ซดได้แม่น้ำน่ะ ซดให้มันหมด มันมีแฮงนั่น ยอจอกซดโลด บ่ อัน ถ่ายรูปให้เพิ่นเบิ่งเลยบ่ ถ่ายรูปหยังเรา อันเจ็บชู้คันก็ร่างกายแหละ มีแฮงเลยเด้ เจ้าได้ยินอยู่ว่าข่อยเว้าดัง ฮะ หูเจ้ายังดีเติบอยู่เนาะ ข่อยย่านเจ้าบ่ได้ยินเด้อจังเว้าดัง จอกนี่บ่เอาไว้บ่จอกนี่ เอามา เอาไว้กินน้ำ นี่ เอาไว้นี่ข่อยไว้ตู้เย็นให้เด้อนี่เด้อ เออ ตู้เย็นกับผู้ใหญ่ใจดีซื้อให้ได้พี่น้องเนาะนะ แม่แอนนาซื้อตู้เย็นให้นี่ หลายท่านอยู่ช่วยพี่น้องเอ้ย บักหลายท่านอยู่ได้แต่ก่อนเบาหลีเคยถ่าย ได้ยินบ่ บ่ช่วยแต่เฮ็ดเฮือนให้บ่อยากได้เนาะ เอาไปจับเฮือนเฒ่า บ่อยากเฮ็ด ข้อยบ่อยากเฮ็ด บ่อยากให้ไผได้ หาละหาซื้อเพียงของกินแซ่บๆ มาให้ข้อยกินอ่ะ บ่แม่นว่าบ่อยากให้ไผได้ เจ้าก็บ่อยากได้ว่า สิ ข้อยบ่อยากได้ ข้อย เฒ่าแล้วเนาะ เฒ่าแล้ว เฒ่าแล้วบ่แม่นสิเป็นคนโลภมากโลภาได้ เออ ข้อยก็มักโลภโลภา ซ่ำนี้ข้อยก็เฮ็ด เอ้า กับข้อยอยากได้เตียงเด้อ เอาไปหยังละเตียง มันอยากนอนตาราง อย่านะ เตียงมันมีคนเฮ็ดขายอยู่แถวนี้ เฮ็ดขายอยู่ อีตาเฮ็ดขาย แล้วเฮ็ดบ่ เท่าไหร่ล่ะ 400,000 เขาซื้ออยู่ แต่กี้พุ เดี๋ยวนี้อีเจ้าของเฮ็ดนี่ เฮ็ดให้เราเฮ็ดให้เด้อ ข้อยจะมาแก้เด้อ เอาจักอัน ข้อยอยากได้สองอัน 400,000 400,000 เขาเฮ็ด เราเฮ็ด แต่หึงปานใดล่ะ แล้วเฮ็ดอยู่คู่มื้อ จะเฮ็ดให้ไผแล้วก็บ่ฮู้นี่ ได้เฮือนแล้วนี่ เออ มันถืกแฮงได้น่ะ ก็เราเฮ็ดให้จันมันน่ะ เราเฮ็ดให้แล้ว พอให้ ฮะ มาพอได้ที่เจ้าทางนั่งถ่าโน่นห่มหมวง เอา โอเค อวยพรให้ผู้ใหญ่เพิ่นน่ะติ โอเค โอเค อยู่ดีมีแฮง เจ็บอย่าได้ ความไข้อย่ามีเด้อ อวยพรติ เออ อวยพร สาธุ โดย โดย โอเค อันนี้แล้ว ให้หมั้นให้ยืนนำที่เจ้าเด้อ โอเค โอเค เดี๋ยวข้อยสิขอตัวไปธุระเวียกก่อน ต่อก่อนเด้อ โดย โอเค สบายดี สบายดี ขอบคุณทุกท่าน สบายดี ได้กินสมใจแล้วบ่ เซาได้บาดนี้บอกนะ เออ เซาแล้ว แฮงอยากไปอยู่เดือน บ่นะ ได้กินสมใจแล้วบ่นี่ สมใจ น้ำหวานนี่นะ เออ กินแล้วบาดนี้ ปิ้งไก่กับข้าวหุงเด้ ได้กินแล้วบ่ กินแล้ว ยังอยู่ได้เลย ยัง ปิ้งไก่ก็ได้ โอเค บาดนี้สบายดี อยากได้แต่ไก่เป็ด